母亲。 我华安，请受大礼。 公子，你怀孕在身，不拜也罢。 哎，要拜要拜，我代公子多拜几拜。母亲，请上座。母亲。母亲，你怎么了？ 想不到我董家还有今天啊！唉，只可怜文伯他。唉。 母亲，哥哥若久见有子，也会高兴的。 对，若不是公子的恩惠，哪有我董家？ 伯母，不要说这样的话，我是董家的人呀。文忠。 哎，公子你。 啊，文伯，我们快去前厅迎接客人吧。 哎， 伯母。 进去吧。 刑部尚书匡大人到。啊，方大人驾到，不胜荣幸。啊，汪大人。 驸马，哎？你昨晚酒喝多了，这位是你的同科榜眼，如今是新任刑部尚书，匡正匡大人。 哎，哎呀呀呀呀，酒喝多了，酒喝多了，啊，匡大人多有得罪。 不必，这贵人多妨事吗？ 哦，况大人，请。 请。 啊，请。只缘此生随仙灵，出生入死山东村，大难未死化天光，一路真名无人信。莫非是倚兰淫笑难辨认？莫非是地狱走出幽魂？眼前有事求定缘。心鬼不知是何人。你不是小薇吗？ 大公子，真是大公子。 呀，光天化日，难道会是鬼魂出现吗？ 哎呀，大公子！ 哎，小薇。 快进府！大公子，快进府！ 公子和文仲都好吗？ 好，好。 记得今日是母亲的生日吧？哎，小薇，你叫我们等下客人，究竟有什么事吗？ 哎呀，喜事。 喜事。公子，母亲。母亲！母亲！ 我还活着。 母亲。母亲。啊，哥哥回来了。哎，我们多么想念你呀！刚才母亲还讲起你呢。公子，3年来，我无时不刻不在想念你呀。啊，公子。 啊，爸爸。那一日的日临下未上面，桃园枯藤叫应声。醒来时遍体鳞伤周身痛，满目白骨阴森森。 那这些年来你是怎么过来的？怎么才回来呀？ 行山泉寻草根，桃山爬洞求生存，到此地狱悬崖尽，无度关法我苦哟三年整。他们凭什么判你的罪？说什么悬崖丧命，乃是二公子东门班，状元驸马依然在京啊城。二弟，你也中官了？哎，哎，哎，哎。 婆婆。 公子，母亲。 儿啊， 母亲。 你怎么突然死去，又突然回来呀？ 母亲哦。 这可怎么好呢？ 这，公子，母亲，小妹，这是为什么？为什么？你讲呀，讲呀！ 大公子，叫我怎么说呢？这是因为想到如今真将别情说儿听。悲喜交集英雄壮，怎奈所伤一人轻。怎么办？怎么办？怎么办？眼前情景非是人称。 驸马爷进去啊！ 哦。 宝儿，快，快回避！ 回避？ 啊。 为什么？ 哦，你看，你衣冠不整，神情疲倦，怎能接待贵客啊？ 小妹，快领大公子去书房洗漱更衣，待茶用茶。 不，我不去。 小妹，还不快去？ 儿啊，我们要去待客，你路途劳累，还是先歇歇再说吧。啊，去吧。 大公子，请。婆婆，儿女是求你自己，未留下。 公子， 婆婆， 我董家母子得有今日，唯有感恩公子啊！这事万一走漏风声，我们全家是要遭灭门之祸啊！ 哥哥， 你要做什么？ 我把这驸马还给哥哥。 难道你连我们的儿子也一起还给他吗？ 这…… 啊，外面有客，还等你去应酬。 啊，我…… 你去，快去吧。啊，快去吧。 公子，文霸怎么办啊？ 啊，我去看看。 啊。 啊，况大人多有设备啊，再去喝几杯吧。 哈哈，文博兄，我有话要请教。 啊，你让我先去招呼一下客人吧。 啊，哎，文博兄。太人生太炎凉，昔日有情转眼忘，举人情淡心不苍，大事不见李延堂。堂前喧闹一阵阵，后院独是冷清清。一泓碧水陪伴我，段段疑云淡变深。为什么母亲言辞婉婉，脸上不愁云？为什么公子欢颜之时，却闻这琴声？为什么哀弟胸无文墨，官袍夹在身？为什么亲人有重逢，难续别离情？你们们们。我好似一个独行人。子。公子，笨伯，我万万没有想到，你还会回来。 我也没有想到，我九死一生挣扎回来，钱家人对我竟如此冷淡。公子。 走吗？ 啊，公子，莫非有什么难言之隐？夫妻之间，但说不妨。 笨伯。我与你同抱孪生性命。从此生死两重天。恨不能替兄而死还为兄啊，恨不能搬到高山填平冤。 愿此方你功名成就有依靠。提根木质供你苦读寒窗间，谁料到东门刚有出头日，而你竟抛下寡母新妇归西天啊！荒唐，荒唐！ 怪不得那个狱官要是我冒认亡亲之罪。公子， 你也用心良苦，为了东家，竟冒此欺君灭门之罪。公子，如今我回来了，你再也用不着担惊受怕了啊。这，啊，公子，难道你不想我吗？ 凤宝， 我，公子， 我， 怎么？ 我已经身有孕了。 你身为王家千金，竟做出此乱伦的事来。不要提，我不要提，我不要提。天哪！是怨，还是恨，道不清是仇，还是亲。坐在是我同胞所生，亲兄弟。起卧在是我牵心挂上老母亲。看我这是我日思夜想的结发妻，害我这都是我相亲相爱是家人。苍天啊，结发妻子叫嫂嫂，孪生兄弟称兄长，挣扎回来求生活，如今是死不能死，生不能生。天地广阔有万物，为什么？为什么？独独不用我一人。 传芳，我对不起你。 事到如今，我怎么能怨你呢？只怨我当初为什么没有摔死？为什么没有摔死？ 公子，皇上皇后派人送来贺礼，请公子前去送收。 去吧。赴考出身在客山同温华章共谋篇。金榜双双得高中，一同携手上金殿，婚姻之前共举人，驸马郎谁知妹子豪情冲云间，曾记得他二弟，谁呀生怕我分心来吊唁，却不了悲剧在前。3年来几次进京几番访，见面难是常亲切，今日虽然得相见，却见他容貌已经起改变。为什么眉宇间少了灵秀气？为什么眼视里每每杀间谍？为什么？为什么？只怕猜疑难摆清。 况兄，你是东门吧？ 怎么，3年不见，连你也不认识我了？ 啊，你真驸马东门吧？哎，这到底是怎么一回事啊？ 一言难尽啊。 哎呀，哎呀，不好了，不好了！老夫人、公子、驸马爷喝醉了酒，一个人跑到外面，不知到哪里去了。 宗儿。 老夫人，公子，大公子不见了，怎么办？